시원한데 오빠? 시원하구만. 걷고 하면은 괜찮아진다. 저기다 강아지. 개 진짜 많다. 떠돌인가 진짜? 이제 1km를 입구까지 걸어가야 돼. 안녕. 애들이 아직 그건 안 됐는갑다. 큰 차들이 좀 멀리 되니까 좀 아쉽긴 하다. 얘 봐. 애들이 쑥박하네. 추워? 안 추운데? 뛰라. 추우면. 좋은데? 그래도? 응? 좋은데 가면? 더 타고? 응. 차온다. 4시간 됐는데. 아닐걸? 그 정도? 안 될 것 같은데? 이거 올라가는 거, 내려오는 거 다 합쳐서 그 정도 시간 아니야? 에이, 아니지. 가는데 1시간, 막 오는데 1시간 봐야겠는데. 그렇게까지 안 걸렸던 것 같은데. 진짜? 생각보다 오빠. 난 1시간 반 걸리는 걸로 갔는데. 그래? 모르겠다. 이렇게 힘든 코스는 아니라서. 그때 지금보다 더 추울 때 갔거든? 네? 지금보다 더 추울 때 갔거든? 같이 갔던 쌤 위에 올라갔을 때 아이스크림 먹었다니까? 아이고 귀여워. 벌써 근데 1km인데 금방 왔다 오빠. 우리. 여기가. 여긴데 저 밑에 매점에 한번 가보자. 열렸는지. 거기 원래 어묵하고 김밥하고 원래 팔거든? 그래가? 사람 일찍 온다니까 오빠. 지금은 그래도 조금 덜한 편이다. 사람이. 끝나자. 여기가 입구. 하시는 건가? 김밥 판다. 물 먹으면 되지. 붕어빵. 김밥 있는가? 사장님 김밥 있어요? 네. 어떻게 해요? 한 줄에 4,000원이요. 몇 줄 살까? 한 줄, 두 줄? 한 줄만 하게. 남의 시간이 없어. 저희 한 줄만 주세요. 네. 여기 있습니다. 감사합니다. 내려오면 또 먹고 싶은 거 얘가. 내가 먹고 싶은 거 사면 되지. 도토리묵하고 이런 거. 사면 먹으면 되지. 안녕. 아이고 귀여워. 지렁이. 지렁이? 대박. 지렁이 봤나? 이렇게 나와버려. 방울 달려가지고. 여기가. 응. 일로 올라가야 돼. 뭔 냄새지? 옛날에는 여기 차를 어느 정도 올라갔었다대? 차 올라오면 이게 일하는 사람들은 가지고 올라오더라. 차 온 사람 그러네. 지금? 응. 올라가기 춥네.
바람 불어서. 다 왔다. 지금 7시 58분. 2시간 걸렸네. 2시간까지 안 걸렸지. 한 1시간 반? 좋네. 한 찍어볼까? 화장실이 좋다. 화장실 깨끗하지? 이거 찍어줄까? 알프스? 저 뷰로 이렇게 찍어야 되나? 됐어. 사람들 벌써 많이 내려온다. 벌써 올라갔다가. 새벽에 간 사람들인가? 여기가 매점인데 문 닫혀 있어. 그 사람들 밖에서 있잖아. 여기 조금 위에 올라가서 오빠 이렇게 밑으로 보면 되게 뷰 예뻐. 이따가 올라가자. 저 간헐지에서 사진 찍어야지. 저기서 한번 찍고 요 중간에 나무 데크에서 앉아서 저 배경을 한번 찍고. 여기 이렇게 비었나? 비와서 이렇게 못 앉는 거구나. 왜 여기 뭐 이렇게 빗물이 이렇게 있지? 오빠 여기 서봐. 원래 앉아서 찍을 예쁜데 서야겠다. 여기 줄 서자. 여기 서봐. 됐다. 대박. 춥다. 추위가 다 가셨다 지금. 진짜? 난 지금 더 추운데 여기? 지금 너무 좋아가지고. 오빠는 나랑 반대야 온도가. 바람 안 부는 곳은 다 차지돼 있네. 여기는 왠지 바람 불 것 같지 않나? 여기 앉을까? 어디 앉을까? 한쪽에? 바람 불 것 같아서. 여기? 좋은데? 어때? 좀 보온이 된 것 같아? 식은 것 같아? 바람이 불어서. 햄 맛이 나네. 어릴 때부터 맛있는. 좋네. 일로 오니까 하늘 되게 예쁘게 나온다. 파랗게. 뒤돌아봐. 뒷모습 예쁘네. 저 위에 전망대 가볼까? 올라올 때까지만 이렇게 위에 올라가기 싫은데. 저 끝까지 갈까 그러면? 저 끝까지 어딘데? 저 사람이 있는데 저기. 아니 원래 이거 길이 보면 저 뒤로 해서 이제 또 있나? 계속 나와. 계속 가 원래 길을. 오늘 저까지 모르지. 너 저까지 가면 더 먹고 싶을지도. 근데 난 일단은 저까지 먹고 싶어. 일단은 저기. 저기 봐 오빠.
저기도 기지 있잖아. 그래. 저 위에까지 올라간다. 아, 저 다른 누구 아까 저거는. 기억나. 계속 올라간다니까. 좋지. 여기가 이제 황금비 물결이면 참 더 좋았을 것 같아.